นี่คือเหล็กไหล ครับ เหล็กไหลอัญเชิญบ่อาจารย์ ครับ เพิ่นมาเองครับ มาเองบ่ ครับ มาเอง มาแบบอาจินไต นี่คือเหล็กไหลอาจารย์เล ได้ทำครับ บ้านอ่างคำเด้ เหล็กไหลเพิ่นได้มาแต่ถ้ำเด้อพวกเรา ครับ เหล็กไหลเจ็ดสี เบิดแล้ว เพิ่นบ่ออกมาอีกแล้ว เบิด เช้ามื้อนี้พาเพิ่นพามาชม พาเบิ่งเหล็กไหลเจ็ดสี อยู่ตลาดพระบ้านนาตาลนะ ไผคลั่งไคล้ในเรื่องเหล็กไหลพี่น้อง เหล็กไหลเจ็ดสีได้นี่ ไผบ่เคยเห็นเหล็กไหลแล้ว นี่ล่ะคือเหล็กไหลเลยพี่น้องนี่ เหล็กไหลอาจารย์เลบ้านอ่างคำเด้ เพิ่นอยู่ตลาดพระ อยู่บริเวณตลาดพระบ้านนาตาล พาบ้านอ่างคำมาชมนี่ เอาเหล็กไหลมาให้เบิ่งนี่ นี่คือเหล็กไหลเจ็ดสีอาจารย์เล บ้านอ่างคำเด้ เพิ่นได้มาจากถ้ำ ระหว่างเช้านี่นะ เพิ่นประเมินราคาไว้ 3,000 บาทได้ กว่า เหล็กไหลเจ็ดสี มหาราชก็บ่ได้หลาย เดือนล้าน ไผบ่จักเหล็กไหลเจ็ดสีก็นี่แหละเหล็กไหลเจ็ดสี มันส่วนพวกเซียนเก่า พวกหน้าแก่ เหล็กไหลก็มีหลายชนิดพี่น้อง หลายชนิดนะ อันนี้คือเหล็กไหลเจ็ดสี งานตลาดพระบ้านนาตาล ตำบลนาตาลนะ เหล็กไหลอาจารย์ลีบ้านอ่างคำ ถ้าใครสนใจก็คอมเมนต์มา อยากได้เหล็กไหลเจ็ดสี ใครบ่เคยมี ใครหรือว่าอยากได้เนาะ อยากได้เหล็กไหลแปลกแหวกแนว หรือว่าเหล็กไหลเจ็ดสี ต้องคอมเมนต์มาหาปานคำผสม แล้วก็สิพาไปซื้อ นี่แหละคือเหล็กไหลอาจารย์ลี อยู่บ้านอ่างคำ ตำบลนาตาลเนี่ย สมชื่อกันเลย เจ็ดสี ได้มีเจ็ดสีนี่นะครับ บ่หนักบ่เบาเด้ เขาบอกบ่เบาว่าหนักก็บ่หนักเลย ในงานตลาดพระบ้านนาตาล นี่แหละคือเหล็กไหลเจ็ดสีเลยพี่น้องนี่ ใครบ่เคยเห็นเหล็กไหลมื้อนี้พาเบิ่งเหล็กไหลนะ อยู่ตลาดพระบ้านนาตาลนะ ทีมงานอาจารย์ลี นี่แหละอาจารย์ลีเนี่ย เป็นตลาดพระอยู่บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย มื้อนี้ก็บรรยากาศก็สายเติบแล้ว ผู้ค้ามาสายเลย ตลาด ภาพในตลาดพระบ้านนาตาล หรือว่าทีมงานอาจารย์ลีเปิดตลาดพระเลย เปิดตลาดพระ หรือว่าเหล็กไหลพระสมเด็จรุ่นใดมีครบวงจรในผม พระปิดตา รุ่นนั้นรุ่นนี้ หลายครั้งค่ายนี่พระสมเด็จรุ่นนี้ก็เบิ่งเอาในคลิปปานคำผสมเลยนี่ คอมเมนต์มาที่ได้ พระสมเด็จรุ่นใดมีครบวงจร ในงานตลาดพระบ้านนาตาล เนื้อพระสมเด็จยาวๆนี่ก็มี โอ้ มาไงอาจารย์ตัวนี้ สมเด็จ บ่เคยเห็น ไผ่ตอง ฮะ สมเด็จสมัยเก่า โอ้ บ่เคยเห็นแบบนี้ เขาเรียกพิมพ์ไผ่ตอง ยาวๆแบบนี้เนาะ ครับ ยาวแบบนี้ก็มีเนาะ เป็นไผ่ตอง ยาวแบบนี้ก็มีได้ เด้อพี่น้องเด้อ ใครสนใจเรื่องพระเครื่องรางของขลัง มาซื้อได้ในงานตลาดพระบ้านนาตาล ทุกวันอาทิตย์และก็วันศุกร์ ใครจะมาขายก็มาได้พี่น้องนี่ เป็นเพจบ้านใด เพจปานคำผสมก็มาได้เด้อ มาขายพระอยู่ตลาดพระบ้านนาตาล ทุกวันศุกร์และวันอาทิตย์ อาจารย์ลีเพิ่นเปิดโอกาสให้ทุกท่านทุกคน เพราะว่าสูงต่ำดำขาวมาขายได้หมดเลย มาซื้อมาแลกมาเปลี่ยนได้ ในงานตลาดพระบ้านนาตาล